อุ๋งอิ๋งแก้ปัญหายังไง เมื่อเหตุการณ์ที่ไม่คาดคิดเกิดขึ้นกะทันหัน เรื่องราวเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องไทยศรีเกตชาแนล ค่ำคืนที่ผ่านมาครับ สาวน้อยเพชรบ้านแพง ไปทำการแสดงที่โรงเรียนบ้านท่าเสียว อำเภอสร้างคอม จังหวัดอุดรธานี เกิดเหตุการณ์หยังขึ้นครับ เหตุการณ์ที่บ่ได้ทันตั้งเนื้อตั้งโต นั่นก็คือฝนครับ ฝนฟ้าอากาศ สิ่งที่คาดเดาบ่ได้ ว่ามันสิมาแฮง ว่ามันสิมาค่อย ในช่วงที่หมอลำสิทำการแสดง ค่ำคืนที่ผ่านมาครับ ทางกำอำเภอสร้างคอมฝนตก หม่องทางสาวน้อยเพชรบ้านแพงนี่ไปทำการแสดง หลายผู้หลายคนก็สิคิดว่า โอ้ย ต้องทำใจ คนสิมาเบิ่งบ่น้อ เหตุการณ์มันเกิดขึ้นฉุกละหุกครับ ในช่วงก่อนที่จะทำการแสดง มื้อคืนกว่าที่สิทำการแสดงได้ก็ปาเข้าไป 4 ทุ่มพู้นละ เนื่องจากฟ้าฝนชลธีนี่ละ ด้วยสถานการณ์ที่มันเกิดขึ้นครับ หล่าน้อยอุ๋งอิ๋งซึ่งเป็นหัวหน้าผู้นำทีมงาน ได้แก้ไขสถานการณ์ สร้างความพออกพอใจให้กับมิตรหมอแคน แฟนหมอลำเป็นอย่างยิ่ง แก้ไขจั่งใดครับพี่น้อง สำหรับหล่าน้อยอุ๋งอิ๋ง หัวหน้าผู้นำทีมงาน ได้ขึ้นไปเทิงเวที ขึ้นไปหยังครับ ขึ้นไปพบปะแฟนคลับ FC นี่คือในช่วงฝนตกครับ หลังฝนตก ขึ้นไปเทิงเวที หาพี่น้องมิตรหมอแคน แฟนหมอลำ ไปเว้าไปจา ไปร้องเพลงเพื่อฆ่าเวลา ในขณะที่เบื้องหลังนี่ชุลมุนว่าซั่นเถาะ เพราะว่าหยังครับ ฝนตก ทางด้านชุดเชิด ไอ้ทีมงานหยังครับ ทีมงานผู้อยู่เบื้องหลังเนาะ ไอ้คอสตูม เก็บอุปกรณ์ต่างๆ ขึ้นรถบาดนี่ มันก็ทั้งเปียกทั้งบ่เปียกล่ะครับ ผสมผสานกันไป หล่าน้อยอุ๋งอิ๋งได้ออกมาแก้ไขสถานการณ์ เป็นที่พออกพอใจของมิตรหมอแคน แฟนหมอลำเป็นอย่างยิ่ง แฟนคลับ FC ก็บ่ถิ่มบ่ปาครับ หลังจากขึ้นทำการแสดง พี่น้องมิตรหมอแคน แฟนหมอลำมากันอย่างล้นหลาม นี่ครับพี่น้อง นี่คือผู้ที่ไปเบิ่งสาวน้อยเพชรบ้านแพงค่ำคืนที่ผ่านมาครับ บ่คาดคิดว่าคนสิมาหลายปานนี้ เพราะหยังครับ ส่วนหนึ่งนั่นก็คือ โดนๆ เทื่อสาวน้อยเพชรบ้านแพงสิมาทางกำนี้ สิได้มาแสดงแถวนี้ มันหาคิวการคิวงานยากครับ อย่างเช่นไอ้เมืองอุดรนี่แฮ่งแต่หายาก เขตใกล้บริเวณอำเภอเมืองนี่ สาวน้อยเพชรบ้านแพงนี่สิบ่ค่อยได้มาทางนี้ครับ พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้เป็นแฟนคลับ FC ตั้งตารอคอย เพิ่นก็มาสมกับเพิ่นรอคอย มาเบิ่งจนจุใจ หล่าน้อยอุ๋งอิ๋งก็แสดงให้เบิ่งอย่างจุใจเสกเช่นเดียวกัน ออกลำเป็นฉากสองฉาก เพราะหยังครับ ค่ำคืนนี้สาวน้อยเพชรบ้านแพงเป็นมื้อเดินทางเนาะ มื้ออื่นไปทำการแสดงอยู่ ถ้าจำบ่ผิด พระธาตุบัวขาว ทางกำอุบลราชธานี ส่วนสาวน้อยสองครับ มื้อคืนที่ผ่านมาบ้านหนองตอ กะบ่แพ้เสกเช่นเดียวกัน พี่น้องมิตรหมอแคน แฟนหมอลำ ได้ไปเบิ่งไปแยง ทางกำบ้านหนองตอ อำเภอจตุรพักตรพิมาน แออัดยัดเยียดเช่นเดียวกันครับ นี่คือภาพเด้อครับเด้อ วงหนึ่ง วงสอง พี่กับน้องบ่แพ้กัน ณ ปัจจุบันนี้ ค่ำคืนนี้สาวน้อยลำเพลินโชว์สิไปเล่นอยู่ทางกำบ้านลำพัน อำเภอกันทรารมย์ จังหวัดศรีสะเกษ อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับพี่น้อง สำหรับสาวน้อยเพชรบ้านแพง ค่ำคืนนี้พักผ่อนเป็นมื้อเดินทาง เพราะว่าระยะทางจากอุดรอุบลมันก็ไกลเนาะพี่น้องเนาะ ก็ต้องเห็นอกเห็นใจทีมงาน ส่วนหนึ่งก็คือได้ซักเสื้อผ้าอาภรณ์ ได้ตากชุดที่มันเปียก พี่น้องมิตรหมอแคนแฟนหมอลำก็คงสิเข้าใจเรื่องสถานการณ์ดินฟ้าอากาศที่มันเกิดขึ้น ถือว่าหลาน้อยอุ๋งอิ๋งนี่เป็นผู้ที่ได้รับความไว้วางอกวางใจ สมกับเป็นบอสน้อย สมกับเป็นผู้นำทีมงาน ขึ้นไปแก้ไขสถานการณ์ เพื่อบ่ให้มิตรหมอแคนแฟนหมอลำนี่ตั้งหน้าตั้งตารอเก้อ หลาน้อยอุ๋งอิ๋งได้ไปเว้าไปจา ได้ไปร้องเพลงสู่พี่น้องมิตรหมอแคนแฟนหมอลำได้ฟังก็เพลินไป ถือว่าฆ่าเวลาครับ ให้ทั้งเบื้องหลังนี่เตรียมเนื้อเตรียมตัว จัดระเบียบในการโชว์ เพราะว่าคอสตูมก็เก็บอุปกรณ์เนาะ ขึ้นไปแล้ว ก็ต้องมาย้ายใหม่ มาอันนี้ใหม่ มันก็ต้องใช้เวลาเป็นเคิ่งชั่วโมง ถ้าเป็นบางหม่องบางบ่อนเนี่ย โอ้ย พี่น้อง ผมเชื่อได้เลยว่าหลายคนโวยวายครับ มันสิได้ทำการแสดงบ่ ตั้งจิตตั้งใจรอคอย หรือว่าหนีไปก็มี แต่นี่คือสาวน้อยเพชรบ้านแพง หัวหน้าผู้นำทีมงาน คือสาวน้อยมหัศจรรย์ ธิดาลำเพลิน ดาวรุ่งอุ๋งอิ๋งเพชรบ้านแพง บ่เฮ็ดให้แฟนคลับ FC ผิดหวัง บ่เฮ็ดให้พ่อแม่พี่น้องผู้ตั้งตารอคอยผิดหวังในการขึ้นโชว์ ในการทำการแสดง เฮาสิเห็นได้ว่าหลาน้อยอุ๋งอิ๋งนี่เต็มที่ในทุกๆงาน ค่ำคืนที่ผ่านมา มื้อใดเป็นมื้อพักมื้อผ่อนนี่ หลาน้อยอุ๋งอิ๋งให้เต็มที่เลยครับ กับตี 2 ตี 3 สำหรับหลาน้อยอุ๋งอิ๋งค่ำคืนที่ผ่านมาเนาะครับเนาะ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยซีเกตแชนแนล ข่าวๆ ความเคลื่อนไหวของสาวน้อยเพชรบ้านแพง โดยเฉพาะหลาน้อยอุ๋งอิ๋ง นำมาฝากนำมาต้อนมิตรหมอแคนแฟนหมอลำ เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม